အားလုံးပဲမင်္ဂလာညချမ်းလေးပါသင်္ခါရ channel ကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်ဒီကနေ့ညတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာမတော်ဒါလာမင်းဆန္ဒရဲ့တုတ်တံမှထလာသူဆိုတဲ့ပရလောကဖြစ်မှန်ဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးတော့မှာပဲဖြစ်ပါတယ်ဟုတ်ကဲ့ဇာတ်လမ်းလေးကိုမစတင်ခင်ပါလဲကျွန်တော်ရဲ့ channel လေးကို subscribe မလုပ်ရသေးသူများလုပ်ပေးထားပါအောင်နော်ဇာတ်လမ်းသစ်တွေတင်နိုင်သိရှိအောင်လို့လည်းဘေးနားကခေါင်းလောင်းလေးကိုပါနှိပ်ပေးထားခဲ့ကြပါစာရေးဆရာမတော်လာလာမင်းဆန္ဒရဲ့တုတ်တံမှထလာသူ1980ခုနှစ်လှဖေမင်းတို့အဖွဲ့ကလှည့်လန်းချောင်းအတိုင်းတရွေ့ရွေ့မောင်းနေလာကြတယ်။ကုံပို့ပြီးပြန်လာကြတာကြောင့်ပေါင်းလဲတွေကခါလီဖြစ်နေပြီးတော့လဲတုံးစီရှင်းစစ်နောက်စီတန်းစင်ကပြန်လာကြခြင်းဖြစ်ပါတယ်။လှဖေမင်းကအဲ့ဒီအဖွဲ့ရဲ့ခေါင်းဆောင်ပါသူ့နောက်မှာနောက်လိုက်တပည့်9ယောက်ရှိပါတယ်တန်ချောင်တောက်တူမောင်လွင်တင်အောင်နဲ့လှကျော်တို့မှလှဖင်မင်းရဲ့တပည့်တွေဖြစ်ကြတယ်။သူတို့ကရွာမထွက်တဲ့ကုံအစုစုကိုအခြားမျိုးကိုပို့ဆောင်ကြသူတွေဖြစ်ပါတယ်။ကုံပစ္စည်းပို့သူတွေကတန်စာကပေးပြီးတော့ပို့ဆောင်ကြရတယ်။ကုံပစ္စည်းအလေးချိန်နဲ့တန်ဖိုးကိုကြည့်ကတန်စာကအနေအမြကောက်ယူကြလေတယ်။တတမမယောက်ျားသားတွေဖြစ်တာကြောင့်တခိုးဓမြအန်ဒီယမစိတ်ချကကုံအနှံသူတွေများပြားလာတယ်။ကုံတခါပို့ရင်လဲသုံးစီးအပြည့်ပို့ရတယ်။တခါပို့ရင်လန်ခီးမ9ရက်ဘက်ခံကြာတတ်ပါတယ်။လှဖေမင်းကလည်းလှဲထက်တိုးကြည့်ပေမဲ့စိတ်ချရတဲ့တပည့်တပန်းရှာမရီသေးတာကြောင့်ငြိမ့်နေရတယ်။သူသာနောက်ထပ်လှဲနှစ်စီးထပ်ပြင်ရင်တန်စာကပို့ရပေမယ်။တပည့်မွေးရသည်မှလည်းမစားတာဘူး။အခါကျင်းငွေပေးရတဲ့အပြင်ကျွေးရမွေးရသည်ရဲ့။အဲ့ဒီအပြင်ပြဿနာတစုံတစ်ခုဖြစ်ပါလျင်လှဖေမင်းခေါင်းပေါ်ကျလာပါတယ်။မိမိတပည့်ရဲ့အတွက်တာဝန်ယူဖြည့်ရှင်းပေးနေရစမြဲ။တမီးရီစာပြဿနာ၊ငွေကြေးပြဿနာ၊လူမှုရေးပြဿနာပေါင်းစုံနဲ့တကူဖြစ်လာရင်တပည့်တွေကလှဖင်မင်းစီကိုသာရောက်လာတတ်ပါရဲ့။အဲဒါကြောင့်လဲတပည့်တပန်းအစ်စ်လိုချင်ပေမဲ့အတော်စဉ်းစားယူနေရတဲ့အဖြစ်ကိုရောက်နေတယ်။အခုလဲကုံချောင်းတိုက်လာတဲ့လဲသုံးစီးမှတစ်ဖက်ကိုကုံချခဲ့ပြီးတော့ခါလီပြန်လာရမှတပည့်နှစ်ယောက်ကအငင်းပွားလာကြတယ်။တန်ချောင်းကစိတ်ဆက်တယ်မဟုတ်မခံလူသားတင်အောင်ကကိစ္စတစ်ခုဆိုရင်မပြီးနိုင်မစီးနိုင်ရစ်တတ်ပါတယ်သူတို့နှစ်ယောက်မှာမကြာခဏဆိုသလိုအငင်းပွားတတ်ကြတဲ့နှစ်ယောက်ပါကြံတပည့်တွေကတန်ချောင်းကိုထိတ်လိုက်တင်အောင်ကိုနားချလိုက်နဲ့အမြဲတမ်းချောင်းဝင်ဖြည့်ရှင်းပေးနေရတယ်တို့ပေမဲ့သူတို့နှစ်ယောက်ရဲ့အချင်းကမပြင်းပါတကြက်ကြက်ဖြစ်မြဲတာဖြစ်ပါရဲ့ကုံချတဲ့အချင်းကကုံပစ္စည်းထုတ်ပို့ထားတဲ့ဂုံဒီအေဂျီပေါက်ပြဲကြကုန်တာကြောင့်ကုံအနှဲငယ်ဆုံးရှုံးသွားရတယ်အဲ့ဒီအချိန်မှာစိတ်ဆက်တဲ့တန်ချောင်းကပစ္စည်းအိတ်ကိုအလင်းစလို့အောက်ပစ်ချတာကြောင့်ဆိုပြီးတော့တင်အောင်ကပြောဆိုလေရဲ့တန်ချောင်းမှာခီးကလည်းပန်ကုံပစ္စည်းကလည်းလေးလံတာကြောင့်နေပူပူမှာချွေးချွေးချွေးမောဟိုက်နေရမှာတင်အောင်ရဲ့တပြစ်တတောက်စကားကိုမခံစားနိုင်တော့အဲ့ဒါကြောင့်ဒေါသထွက်ထွက်နဲ့တင်အောင်ကိုလက်သီးနဲ့တစ်ချက်ထိုးပစ်လိုက်မိရဲ့လှဖင်မြင့်ဝင်ထိုင်းမှာရံပွဲကရက်သွားရတယ်တို့ပြီမဲ့လဲနှစ်ယောက်စလုံးကမကျေနပ်ကြစိတ်ထဲမှာတနုံနုံနဲ့တလန်းလုံးမကြေပဲဖြစ်နေကြတယ်။မကြမီလမ်းတဝက်မှာညနေနေဝင်တရောအချိန်ဖြစ်လင့်ကစားမိုးရိပ်မဲမဲကြီးကအရိပ်အယောင်မြင်လိုက်ရတာကြောင့်လှဖင်မင်းကခရီးတစ်ထောင်နားဖို့ပြင်ဆင်ခိုင်းလိုက်တော့တယ်။ဆရာကြီးဒီမိုးတီလေးကအချိန်နဲ့မကောင်းဘူးဗျ။ကျုပ်တို့နေရာကောင်းကောင်းမှမိုးကုန်မှဖြစ်မယ်။အေးငါလည်းတွေးနေတာ။ဒီနေရာနားမှာတော့နားကြမရှိဘူးကွာ။ရှင်နားမှာဇရက်တစ်ခုလောက်ရှိရမလား။အဲ့ဒီနေရာရောက်အောင်အမြန်သွားကြမယ်ဟုတ်ကဲ့တော်တော်လိုသေးတယ်ဆရာကြီးမိပါမလားဗျာနည်းနည်းပပတော့ဘယ်လို့မလဲကွာခက်မြန်မြန်သွားကြကလဲသုံးစီးမှမြန်တယ်မြမြန်အောင်မောင်းနေရင်နဲ့ဇရက်စီကိုဥတီလာကြတော့တယ်ကောင်းကင်ရံတစ်ခုလုံးတိမ်လိတ်တိမ်မဲကြီးတွေကချက်ချင်းဆုတ်လို့မဲနဲ့လာကြပြီလျက်စီးလက်တန်မိုးချိုးပြတန်တွေကတလောကလုံးဟိထနေတယ်လို့ဖြစ်နေတယ်မိုးတစ်ဖြောက်ဖြောက်စတင်ကြားလာတာကြောင့်နွားတွေကိုရိုက်နှက်ပြီးတော့အမြန်ယုံနေရတယ်။လေနဲ့မိုးကအစိုးမရသလိုတော်ဝရွာလာတယ်။နားခုတ်ဖို့ဇရက်ကိုမရောက်နိုင်သေးဘူး။ဒုက္ခပါပဲကွာ။ခတ်တက်တက်လောက်ကြဟေ။လှဖေမင်းကစိုးရင်တကြီးအော်ဟစ်ပြောလိုက်တယ်။လေကအတော်ပင်ကြမ်းနေတယ်။နားခုတ်စရာမရှိရင်ပေါင်းလဲကြီးတွေတောင်လွင့်ပါသွားနိုင်မိတယ်။စိတ်ကရောက်ချင်စောကြီးမှခရီးမတွင်သလိုခံစားနေကြရတယ်။မကြခင်မှာပဲလျှက်စီးလက်လိုက်တဲ့အလင်းရောင်ကြောင့်
สยามไม่แม่จีก็พิจารณาตัวเลขจ่ายค่ะวันตาตัวจ่ายเลยเปลี่ยนนี่ละเลยเลยต้องซื้อมาสยามเสียยาวนัวรีก็เต็มยุ่งละจ่ายเลยฮะเพื่อตาจ่ายเลยลูกเพื่อตาลงกว่านัวรีก็เต็มชอบมาวิเล่มาเพียวกว่าสยามเอาแตงกุ้งสวยกว่าวิชิลจ่ายเลยนัวรีก็เนี่ยจีมมียาเจ้าลังบียุ่งนี่จ่ายเลยค่ะ เลยด้วยกูเลยติดเป็นจีวีมาโจ้เนี่ยเจ็บไปท่าเลยลีตายน้องก็ตัวเป็นเจ้าหน้าจังเลยมั่งมาส่งยาจ้าจังพี่ไปอาลงปีเด็กก็ลาบให้เมนูอโกมวยเชื่อเชื่อส่งยาเลยบีเลยบอกมาปลาอะไรเชื่อเปล่าสาดเอาเสียรีเนี่ยเอาว่าเธอปุ่ยไอ้สับปะรดสาวนี่อยู่กับเสียปะกูเปียดจ้าลีเลยเสียตะคุลงก็มาเอาเมนี่เนี่ยเป็นลีบันลีดันฮาวลงจังมวยเรื่อยจำเป็นมาอันท้องนี่เท่าตัวก็ชินันซีเมย์เลยกูท้องกันเนี่ยชาจีนี่ เท่าตัวก็ชินันซีเมย์เลยกูท้องกันเนี่ยชาจีนี่ที่มาตอนนี้ด้วยเดียวดีแต่กว่าลีบไม่มาสู้เลยเท่าตัวสกัดจังวันตาอายาพี่ตัวจ้าเลยพี่จีติดเชื้อสามมวยล้นนี่เลยเสียต้องลีมาพี่อาบุกูยังเข้าใจเลยปีนี้มวยสู้นี่เลยเอาไว้ที่กูเล่นเล่นเวสินตัวก็ไว้ที่มีบุรีเนี่ยมีมวยตัวก็มวยนี่เลยไปเลยตัวอาจารย์สานี่พี่จ้าจังขมยันยันเป็นสินนี่จ้าเลย ทำไมเช้าตอนจ้าเรามาเลยก็สั่นเทียนยิ้มสีดาวตัดดีอะไรทำไมเอาเทปโอจิโร่เลยตัวอยู่เบลฮักว่าไม่กี่อย่างเลยลูกตัวตัวเอวมันเลี้ยดอยู่มั้งล่ะตัวอยู่ไหนเอ๊ะงาตัวอยู่ไหมตัวตัวก็เปียบด้วยสุดเสียเอากูเปียเส้นตัวเลยเลยว่ามาโจชิดอะไรจีอูกูโจพี่ไรเชนมูกาปูมูเต็มตัวเลย สิ่งกูอันยังก้าวมาอยู่กับเลือดทว่าเลยไปมาลูดียาวเสียนี่ดาวตัวเลี้ยงอะไรสุดที่ยังมีอะไรอะไรจังอารมณ์ทั้งยังตามมีไปไหมสิ่งประมาณมีลูดีกูหลังมีนี่อะไรจังเจ้าสิ่งกัดแทงกันอัดเป็นเปลือกตัวอะไรเฮ้ยลูกขมยาเป็นอะไรเอ็ดดูยกูตัวที่ชามมีอะไรตัวไปไหมเจ้าเช่นตลอดลูกพี่เนี่ยมีไง โอ้ยเลี้ยงเจ้าเช่นนั่นล่ะเอ็ดดูเจ้าเช่นนั่นล่ะมันเต็มไปด้วยพี่นี่เลยไม่ได้เลยปะขมยาเป็นอะไรเจ้าแล้วเจ้าหนีรู้ว่าเอ็ดดูยังอัตมาถ้าเกิดตัวดูเลยตาตัวไปไหมป้าเจ้าชอบก็อัตมาเจ้าอยู่ที่ที่สิ่งสิ่งแรกที่นี่สุราโกรอเจ้าตัวน้ำเลยปะเกล้าล่ะเจ้าเนี่ยบอกกูเลยเกะเจ้าตัวก็เสียมาขัดตัวตัวไปแล้วเสียบอกกูตลอดเลย เต้าตัวเนี่ยปลาดูกูลาบให้เมนูแต่งตัวชิลัยมีจ่าเลยเอ็ดดี้ตัวเนี่ยปงสังก์เสียมันได้ไม่มีมีน่าเลี้ยงสัตว์พิเลยเลยทุกจ้าจ้าก็ตัวเอ็ดชิลล์นับพัดลงช่วงนี้เนี่ยปีจันนี้จีนพิเลยเลยแต่กูลงเลยมีมองดูเนี่ยปีนี้เลยตัวเป็นแม่กูรู้เลี้ยงมูจีจวนนี่เนี่ยกาลามาเต้าตัวเราต้องยิ้มสู้ช่วยตามแม่โมเลมีแต่เราตาพี่นี่ละกูลาจ้าก็ติดใจตัวนี่เลยขมยาก็เป็นอะไร ขมยาจีอะไรโม่เลยเต็มสูบอะไรเจ้าแหลมเจ้าหนีรู้เสียเอามาโม่กูนี่ละโอ้ท้าจังหูตอนนี้กูน่าเสียเอามาขมยาหูมันมีมาละเจ้าก็ขมยาหูมีเนี่ยเจ้ามาไอ้เนี่ยนั่นล่างจีนี่ละมาเลยมาหนีรู้มันตีไรจานี่มาบอกลาเจ้าตีเอางาสกัดนั่นเท่าไปเลยเด็กค่ะอารมณ์เลยพี่นายเนี่ยสูบอยู่เนี่ยจะตัวอะไรตอนนี้ขมยาแหลมเจ้าเลยสู้ เบิกอันนี้ลาลูเบลูเปล่าหนีลาลงจ้าเอ็ดดี้ลูกาเปลี่ยนเส้นสายนี่เนี่ยจงมามีดาเทน่าเขาด่าเว่เทนเขาวิจิกูเตียยกันนี่นักกันนี่ใช่ตัวเองแต่ที่ยาลาลูอากูลูไม่แม่มาหนีลูสันตัววาเชียวเนี่ยเสียเอามาเว่ยนี่ลาจ้าพี่อะไรบ้าขมยาจ้ากันที่นัดเอาไว้เปล่าเขาบ้าบ้าที่นี่อากันนี่มีอะไรยุ่งยุ่งตัวเองมาจ้าวูยาวบีเว่ ถ้าสมมติเล่นมาแบบว่าเจ้าดูกาคงเดียวว่าอาจจะดูน่ารู้ยาบาร์เลยมาลุ้นเช็คจบไปอาจจะดูซาลาบ่โอเคป่ะตอนนี้ขมยานไม่กับลูกเขาเลยพูนี่เขาบีกูพูนี่เจ้ากันลาบีมีแต่ก็เจ้าดูไปหรือว่ามาลุ้นเนี่ยลาจอดเต้าดูตั้งเจ้าตัวก็เต้าเนี่ยมาทำแบบยา พวกนี้สุดทุกข์มีดีสกามมาสู้เวก้าวต่างยิ่งไปเลยมาเลยเช็คเบลบีซี่เด็กก็อารมณ์ก็เลยสานิจาวีอันนี้อเมียนคุกกับบีอายาบายาซาเต้าจารีเป
Phoni garo tokenan sekena da sa ni de. Ko Phoni, the sa ri ba? Chou tei ma sa lo ya ba bi. Phoni ko ji ga la phin min no a me ya. Aman na ke ma sa chin le phit bi me so bi that ma byo ro. Mimi ro ma wan mi taw pho sa nai da mya sa pho lo at be. Phoni ga tu ro tiao chin si ko da sa se lai ji ni ye. Tan chang ne maung le ma ka da ko sa phit ta ra chang khat ta na na nei bi ro. จันลูรีก็ซาไล่เปียวไล่อลุ่งชุ่งနေจ๋าเลยโพนี่ก็ล่าเพิ่นมิ้นโนเปียวตะเหมียใส่ๆตาหน้าท่องนี่เลยซาตอกပြီးတော့โอ้ขွက်ดิซีโบยีก็ไม่ရှိတော့ชีโอเล่มาชีก็เลยฉက်เปียวไล่ตาจองโอ้ตะแวจ่อกုံးนี่เลยพี่ตอกยีฉันตายามาဖြစ်လို့โอ้ขွက်ดิကိုတောင်းကြီးတဲ့သာစုဖြုံပြီးထဲထားလိုက်တော့တယ်မိဖို့နွယ်နွယ်လေးနဲ့ဝိုင်းတိုင်ပွဲရင်ဆက်လိုက်ထိုင်တော့ကစကားဝိုင်းဖွဲ့ပြကြတယ်အဲ့
ผู้นี่ก็ไม่ละเลยผู้นี่ก็ไม่ละเลยแต่เป็นกูจ้างกับป่ะเจ้าจีก็กงยุสิตัวปูละอ๋อเวจีเว่ดีลูกเว่ชาวบุรีสาดเอาเนี่ยละเว่กูผู้นี่อ่ะเป็นแม่เป็นแม่เลยบ่ว่าเป็นมั่วละเขาบอกเลยเจ้าเล่เป็นแม่เป็นแม่เล่ากันสานี่ละว่าเว่บ่ว่าดีกันเลยสู้เลยเปล่าวิลลี่มาสู้มาปูยาบุลล้วนละมันเลยบุญอ่ะ ดานี่ขมยังอ่ะเที่ยงก็ต้องมาละเออไอ้อดวนรู้ตลอดเขาอยู่มาเว้เจ้าก็เลือดมาแล้วได้ยาอ๋อถ้าสู้วิ่งไว้ก้าวหน้าบ่พ่อหนี้ก็ก้าวหน้าสับเปลี่ยนวิ่งผ่านกับเปลี่ยนผีเลยมาก้าวหน้าบ่อยู่อ่ะเป็นแม่หน้าเนี่ยมาก้ามีบ่าวสก้าวไอ้พ่อหนี้จ้าเจงไอ้ลาจ้าราจ้ามีบุบีมาคุยก้าวกับไอ้เบียวตัวจ้าลีจ้าเลย โมอีเนี่ยกุยลูกก้าวหนีจ้าเราเมาเลี้ยงอดันจ้าอาลองเล่นลูกกงจ้าเราเลยเชิงก้ามันน่ะงานอะไรกันพี่ป่าเลยโมเลยเต้นเนี่ยพี่บีโอเลี้ยงเลี้ยจ้าเต้นเดาจ้าเนี่ยเจ็บีอาลองก้าวจีบีอ่ะเสียท้าบ่าวท้าจ้าบ่าวฮะลาพิมยังอะไรกันมันกันท้าจีไรเจ้าค่ะตุลูจ้ามาอีสัตว์ต้องเดินบีเลี้ยจ้าเนี่ยพูนี่อาลองกูด้วยมีอะไรอะไรพูนี่กูมาที่เอทีเนี่ยที่จีมีเจ้าค่ะ อตาริกาอีสต์ดาวน์ดินเอวีฮะไม่รู้พี่ด่าเลยมารู้หรอมุกบ้าบิทเน่เสียจีตุกามาตุยเข็นนี่เดียบ้าพ่อหนี้เนาสีมาตุยริกาเขยบอยู่แกนี่เลยเฮ้ยกองรีพ่อหนี้ก็ตะขันอะไรเน่เจ้าตุกนาลีเอวีตัวละประตูก็ตั้งมาลงเสียจีเอจะเชิญลงตุบีมาชี้นี่ได้เว้ยไม่รู้เรื่องอะไรพี่ด่าประตูเล่าด่าเลย ลาพิมีมาสู้ยังสิเนี่ยโดดตาใส่ดูโยนักก็เอาให้มีมีมีแต่เบรุยก็น้ำเล่นแต่งตัวเปลี่ยนเลยจีเนี่ยต้องลงในใจเอริเฉยต้องเอาจีตีเนี่ยผู้นี้มาเจ้าที่จะท้าทายนักก็เจ้าเปลี่ยนมือเอาใจหนีไปเปลี่ยนมีกุรอรุยทุกตัวเปลี่ยนไปก้าวกางเงาต้องเอาจีแล้วเท้าเสียวลายเอรีน่าตุยก้าวงูสะโจดตาลาลุสักเนี่ยช่วยตัวช่วยได้ค่ะก้าวก้าวเจ้าก็เนี่ยสูเรตันเนี่ยดูเปลี่ยนเต็มแล้ว ไอ้ที่เชนี่เนี่ยสะโจ้เลยจีลาเป็นเมนูปกุลเล็กอาชีพยานี่ที่เล่นพ่อยาเชนยาจ้าอาลงเลยเจ้าเล่นจะเสียบมาเส้นพิจารณ์เลยน้าจ้าเลยเชิดเอาที่สบายสุดลูอุดียาเมปีตัวเองเนี่ยเชนจะโดนจ้ามาลูกเปียนสูงมีจ้าเลยเสียกูเปียนมาตัวลูเลยมาพี่จะยึดแค่เรื่องพิเศษอยู่อาเบียวเม่ที่เล่นเนี่ยปุ๊กก้าเสียบปกุลพี่จินตลาจ้าเลย ไอ้ที่น่าอยู่เสียอาลงกูมีเมียแสดงอยู่บีโอเปลี่ยนเปลี่ยนเส้นละจ้าเลยชัวร์กูเจ้าเด็กก็มาเลยเนี่ยล่าจ้าก็เปลี่ยนพี่พี่ตัวจ้าเลยก็ยังกระนั้นพี่นี่จ้าเลยลาพิมยังอะไรใส่กี่ยังเจ้าจ้าพี่นี่จ้าเลยจะไปรู้อ่ะตีดีเปลี่ยนไล่ปูไปเลยเจมีมีการเราข้าวต้องพี่นี่รู้เจ้าใส่กูพี่ตาบุ้มเลยกูใส่อาเต้นอะไรอะไรไอ้กูเจ้าเด็กก็เลวมาปุ๊กเนี่ยคงจะอะไรแต่จ้าอะไรจ้าอ่ะมีอะไรชาจีอะไรมี มีหลายอย่างเลยมีเงินเจ้าลาพิมีอะไรเนี่ยมาเป็นไม่เลยเจ้าตัวเลยพ่อหนี้มาป้องเลยจีบอกว่าคงใช้ลาบิโอเจ้าเอ็มเป็นเจ้าจริงๆหรือไรลาไม่เยี่ยบอยู่ทุกตัวเปล่าเลยแต่เนี่ยดูพี่ยอนี่เลยหลังกองจีก้าลาพิมีกูจีนี่จะจังเว็บพี่ไปลาพิมีตัดดีเลยอะไรก็ตัวเอ็มมาพ่อหนี้หลังกูด้วยเจ้าแต่ส่งตัวกูส่งเสียนี่จังตีเลยอะไรลาพิมีมากำมาก้อนส่วนเนี่ยหลังกองจีกูเอ็งกูเตล่าไม่ตัดลูกพี่นี่อะไร มาจามีมาเว่พ่อหนี้จะจังอภิเษกส่งตีเลยอะไรพ่อหนี้มาองค์บ้านหลังจ้ามาแล้วแต่มาพี่ไปอยู่
天空里是阿达看下个豆大妈喵娘他都撇脚，拉皮米诺摇得人家个，婆尼阿杜巴恰来尼来撇脚呢。婆尼的天脚，红板来摇个人家豆大我多吉呀，面子越包养你讲。婆尼嘛对送比他撇的老是变来不敢喊西脚，拉皮米诺哪个也谁嘛？婆尼个庙他的豆大妈西的阿段来巴拉的阿将队伍对西来呀嘞。婆尼个都对送比阿个对西也么多。 阿达先生阿达，你太表面不雅了。艾里给啥叫路阿面东路吵架打架比表什么砖打架的路？拉皮米诺阿婆家来公布结果，旮旯阿达家先拿打架了嘞。好个吧，啥意思嘛？到了拉面上来，都他妈他拉都说的，十两里个了。今年阿妈来送他大牌个咩？十两里有送我拿汤杯的，阿龙我接受点嘛嘞？时间结束都个了，叫我吃阿妹皮牌嘞。